సో నా పేరు బోయపాటి వెంకట శివప్రసాద్ అండి. నేను ఇన్నో ఇన్స్ట్రుమెంట్స్ ఆంధ్రప్రదేశ్లో మన ఇన్నో స్ప్లైసింగ్ మిషన్ మేడ్ ఇన్ కొరియాది మనం పరిచయం చేస్తూ ఉంటాం. దీనికి సేల్స్ సర్వీసు కూడా నేను చూస్తూ ఉంటాను. ఇది వచ్చేసి మనకి ఈ మోడల్ వచ్చేసి బేసిక్ అండి. స్టార్టింగ్ ఎక్కడైతే చిన్న ఆపరేటర్ ఉన్నారో వాళ్ళ కోసం ఇది A3 అనే మోడలు. ఇది వచ్చేసి మనము ఆల్రెడీ లాక్ అయి ఉంది. మనం ఈఎంఐలో ప్రొవైడ్ చేస్తాం. టోటల్గా మన కంపెనీ అన్నీ కూడా ఈఎంఐలో మనం ఆపరేటర్కి ఇస్తాము రెగ్యులర్గా. అంటే నామినల్ డాక్యుమెంట్స్ తీసుకొని ఇస్తాము. ఇది బేసిక్ మోడల్ A3. ఇది ₹1,00,000 ఉంటుంది. ఇది 4 మోటార్స్. దీని తర్వాత వచ్చేసి ఇంకొక ముట్టి M7 అనేది, ఇది కూడా 4 మోటార్స్. ఇది వచ్చేసి మనకి 100 స్ప్లైసింగ్ బ్యాకప్ వస్తుంది బ్యాటరీ. ఇది కూడా 4 మోటార్స్. ఇది వచ్చేసి 1,30,000లో మనం ఎగ్జిబిషన్ ఆఫర్లో ఇస్తున్నాము. 2 బ్యాటరీలు, 2 ఎలక్ట్రోడ్ సెట్ కూడా ఇస్తున్నాం దీంతో పాటు, ప్లస్ 2 ఇయర్స్ సర్వీస్ వారంటీ. ఇది వచ్చేసి మనది ఇన్నోదే కొరియా మేడ్ ఇన్ A870 OTDR. దీంట్లో వచ్చేసి మనకి OTDR ఫంక్షన్ ఉంది. నెక్స్ట్ ఏదైతే IOLM లాంగ్ డిస్టెన్స్ ఉన్న MSOస్కి మనకు వచ్చేసి సూలా ఆప్షన్ ఉంది. ఇవన్నీ ఇది కూడా మనం ఈఎంఐలో ఇస్తాం. ఇది వచ్చేసి ఎగ్జిబిషన్ ఆఫర్లో మనం 1,20,000కి ఇస్తున్నాము. నెక్స్ట్ వచ్చేసి మనకి వచ్చేసి నెక్స్ట్ ఇది 6 మోటార్స్. 6 మోటార్స్లో ఇది చిన్న మనకి కొంచెం బడ్జెట్ తక్కువలో, క్యారీయింగ్ కేస్ కొంచెం చిన్నగా ఉంటుంది, క్యారీ చేయడానికి కూడా కంఫర్ట్గా. ఇది వచ్చేసి 100 స్ప్లైసింగ్స్ బ్యాకప్ వస్తుంది. 6 మోటార్స్, కోర్ టు కోర్ అలైన్మెంట్ అన్నాం. ఇది వచ్చేసి మనకి ఎగ్జిబిషన్ ఆఫర్లో 1,60,000కి మనం ఇస్తున్నాము. 2 బ్యాటరీలు, 2 ఎలక్ట్రోడ్ సెట్, 2 ఇయర్స్ సర్వీస్ వారంటీ. ఇది కూడా ఫుల్ అండ్ ఫుల్ కోర్ అలైన్మెంట్. నెక్స్ట్ ఇది వచ్చేసి 6L. ఇది కూడా మనకి 6 మోటార్స్. ఇది బ్యాటరీ బ్యాకప్ వచ్చేసి ఒక బ్యాటరీ 150 స్ప్లైసింగ్ వస్తుంది, 150 స్ప్లైసింగ్లు కోర్ టు కోరు. మనం ఇది కూడా ఎగ్జిబిషన్ ఆఫర్లో 1,80,000, 1,80,000కి ఇస్తున్నాము. 2 బ్యాటరీలు, 2 ఎలక్ట్రోడ్ సెట్ ఇస్తాం, 2 ఇయర్స్ సర్వీస్ వారంటీ. మనకి సర్వీస్ సెంటర్ వచ్చేసి ఆంధ్రప్రదేశ్లో గుంటూరులో నేను అవైలబిలిటీ ఉంటాను. మనకి హైదరాబాద్లో కూడా ఓన్ సర్వీస్ సెంటర్ ఉంది. కంపెనీదే కోటిలో మనకి ఆఫీస్ ఉంది. నెక్స్ట్ వచ్చేసి దీని తర్వాత ఇంకా మోడల్ ఉన్నాయి. మనం రెగ్యులర్గా కూడా ఈఎంఐ ఇస్తామండి. ఎవరికి నామినల్ డాక్యుమెంట్స్ తీసుకొని మనం ఇన్స్టాల్మెంట్ ఆపరేటర్కి సపోర్టెడ్గా మనం సపోర్ట్ చేయడం కోసం మనం ఇన్స్టాల్మెంట్లో ఇస్తున్నాం. నెక్స్ట్ వచ్చేసి మనకి ఇది 4 మోటార్స్. ఇది వచ్చేసి 150 స్ప్లైసింగ్ మిషన్ స్ప్లైసింగ్ బ్యాకప్ వస్తుంది బ్యాటరీ. ఇది కూడా 4 మోటార్స్. మనకి వచ్చేసి ఇది ఎగ్జిబిషన్ ఆఫర్లో 1,50,000కి ఇస్తున్నాము. 2 బ్యాటరీలు ఉంటాయి, 2 ఎలక్ట్రోడ్ సెట్ ఎగ్జిబిషన్ ఆఫర్ కింద మనం ఇస్తున్నాము. ఒక ఎలక్ట్రోడ్ సెట్ మనకి 4,500 స్ప్లైసింగ్ దాకా మనం యూజ్ చేసుకోవచ్చు. అయితే మన ఆపరేటర్స్ దయచేసి ఎప్పుడూ కూడా ఏ బ్రాండ్కైనా కూడా కంపెనీలో ఉన్న ఎలక్ట్రోడ్ సెట్ తీసుకోండి. ఇదే సేమ్ నేమ్ తోటి మన ఇన్నోతోనే చైనీస్ కూడా ఉంటాయి. అవి వేయడం వల్ల మనకి మిషన్కి ప్రాబ్లం వస్తుంది. అది కూడా ఆపరేటర్స్ గుర్తించండి. నెక్స్ట్ వచ్చేసి మన దాంట్లో రిబ్బన్ ఫైబర్, ఇది 12R ప్రో. ఇది వచ్చేసి ప్రో అనేది మనం కొత్తగా ఇంట్రడ్యూస్ చేసింది. ఇది వచ్చేసి ఇన్నోలో కొత్తగా ఇంట్రడ్యూస్ చేశారు. ఇది GPS ట్రాకింగ్. మన మిషన్ ఈ ప్రో అనే మోడల్ ఏంటంటే మిషన్ ఏ లొకేషన్లో వర్క్ చేస్తుంది, దీంట్లో ఒక 4G సిమ్ వేయాలి మనం. ఏ లొకేషన్లో వర్క్ చేస్తున్నారు, ఎన్ని స్ప్లైసింగ్ కొట్టారు, ఈచ్ స్ప్లైసింగ్ లాస్ ఎంత కూడా మన ఆఫీస్ నుంచి మానిటరింగ్ చేయొచ్చు. రిబ్బన్ ఫైబర్లో మనకి ఇసుక హోల్డర్స్, ఇది వచ్చేసి ఇక్కడ మనకి 12 ఫైబర్. ఇది రిబ్బన్ ఫైబర్ 12 ఫైబర్స్ ఎట్ ఏ టైము స్ప్లైస్ అవ్వడానికి. మన అదే రిబ్బన్లో 8 ఫైబర్ కూడా ఉంటుంది. 8 ఫైబర్స్కి హోల్డర్ చూపిస్తాను. 8 ఫైబర్స్, 6 ఫైబర్ ఇవ్వండి. ఇది మనం జస్ట్ హోల్డర్ చేంజ్ చేసుకుంటే ఈ హోల్డర్ తీసి మనం వేరే ఈ హోల్డర్ పెట్టడం వల్ల మనకు వచ్చేసి ఇది 4 ఫైబర్ రిబ్బన్ ఫైబర్. 4 ఫైబర్కి ఇది హోల్డర్ చేంజ్ చేయడం. జస్ట్ సింపుల్గా ఇలా తీసేసి ఇలా పెట్టేస్తే రిబ్బన్
రిబ్బన్ ఫైబర్కి మనం ఇది యూస్ చేసుకోవచ్చు. దీని బ్యాటరీ బ్యాకప్ వచ్చేసి 350 స్లైసింగ్ వస్తుంది. ఇది కొంచెం బ్యాటరీ హెవీగా ఉంటుంది. బ్యాటరీ కూడా చూపిస్తాను. జనరల్ బ్యాటరీ దీనికి డిఫరెన్స్, దీని బ్యాటరీ కొంచెం హెవీగా ఉంటుంది. జనరల్గా మనకి 150 స్లైసింగ్ వచ్చేసి మనకు వచ్చేసి ఇది 4200 మిల్లీ యాంప్స్, ఇది వచ్చేసి 9000 మిల్లీ యాంప్స్ ఉంది. దీనివల్ల మనకి డబుల్ వస్తుంది స్లైసింగ్. ఇది 350 స్లైసింగ్స్ వస్తుంది. ఇది వచ్చేసి మనకి 150 స్లైసింగ్ వస్తుంది. నెక్స్ట్ వచ్చేసి ఇది మనకి కోర్ టు కోర్లో GPS ట్రాకింగ్. ఇది వచ్చేసి మనకి 6 మోటార్స్. ఇది వచ్చేసి మన ఎగ్జిబిషన్ ఆఫర్లో మనం 2 లక్షల రూపాయలకి ఇస్తున్నాం. 2 బ్యాటరీలు, 2 ఎలక్ట్రోడ్ సెట్ స్పేర్ ఇస్తున్నాం. దీనిలో 4G సిమ్ వేయడం వల్ల మిషన్ ఏ లొకేషన్లో వర్క్ చేస్తుంది, ఎన్ని స్లైసింగ్ అవుతుంది, ఎంత లాస్లో అవుతుంది కూడా మనం ఆఫీస్ నుంచి మానిటరింగ్ చేసుకోవడానికి GPS ఉంటుంది. దీంట్లో ముఖ్యంగా ఏంటంటే మన ఆపరేటర్స్కి ఉండే డౌట్ ఏంటంటే వాళ్ళు దీంట్లో ఆప్షన్ ఆపేస్తే ఏంటి అంటే మనకి ఏ లొకేషన్లో ఉన్నారో తెలియకుండా ఉండడం కోసం ఇది ఆపేస్తే మనం ఎక్కడ చెక్ చేసుకోవాలనేది కూడా ఉంది. అట్లా ఆపకుండా ఉండే ఆప్షన్ కూడా మనం టెక్నీషియన్ ఎవరు కూడా దీన్ని GPSని ఆపకుండా మనం కంట్రోల్ చేయొచ్చు. నెక్స్ట్ ఇది వచ్చేసి 4 మోటార్స్లో ప్రో వ్యూ 3 ప్రో, ఇది కూడా GPS ట్రాకింగ్ ఉంది. ఇది వచ్చేసి మనకి 5 ప్రో అని వస్తుంది కోర్ టు కోర్లో. అయితే కోర్ టు కోర్లో 5 ప్రో, 4 మోటార్స్లో 3 ప్రో గురు అలైన్మెంట్, లేదా మీకు మన సిమ్ ఎక్కడ వేసుకోవాలో కూడా చూపిస్తాను. మనకి 4G సిమ్ దీంట్లో ఈ స్లాట్లో పెట్టాలి. మీరు మన ఈ మిషన్స్ ఎప్పుడైనా సరే కావాలంటే మీరు నన్ను సంప్రదించవచ్చు. నా నెంబర్ వచ్చేసి 9347267888. బోయపాటి వెంకట శివప్రసాదరావు. నేను గుంటూరులో ఉంటాను. నేను ప్లస్ ఇన్నో కంపెనీతో కలిసి వర్క్ చేస్తూ ఉంటాను. సేల్స్ సర్వీస్ చూస్తాను. నేను యాజ్ యూజువల్గా కేబుల్ ఆపరేటర్. మన ఆపరేటర్కి సపోర్టింగ్గా ఉంటుందని చెప్పి కంపెనీతో మాట్లాడి మనం EMI ఫస్ట్ నుంచి 2016-17 నుంచి మనం ప్రొవైడ్ చేస్తూ ఉన్నాం. సో ఇప్పటివరకు మన ఇన్నో వినియోగదారులు కానీ లేదంటే స్ప్లైసింగ్ మిషన్ రిక్వైర్మెంట్ ఉన్నవాళ్ళు నా నెంబర్లో సంప్రదించండి. ఓకే, థ్యాంక్ యూ. మనం యూట్యూబ్ ఛానల్ సందీప్ పోల్శెట్టి గారిది యూట్యూబ్ ఛానల్ని ఇప్పటివరకు మీరు చూస్తూ ఉండకపోతే కూడా ఇక మీదట లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మన సందీప్ గారు మన కేబుల్ ఆపరేటర్. ఈయన వచ్చేసి కేబుల్ ఆపరేటర్స్ కోసం ఉపయోగపడటం కోసం యూట్యూబ్ ఛానల్ని ఓపెన్ చేశారు. దీంట్లో మనకి వీడియోస్ ఉన్నాయి. ONU ఎలా పనిచేస్తుంది, ఫీల్డ్ FTTH ఏం చేసుకోవాలి, మనకున్న డౌట్స్ ఈ ఛానల్లో మీకు చాలా వీడియోస్ దొరుకుతాయి. తప్పకుండా లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, వాచ్ చేయండి.